뇌파 생체 실험으로부터 나와 내 가족을 지키는 7가지 충격적인 방법. 1. 소음 방지 귀마개 준비하기. 일상 대화에서 막말을 끼워 넣는 찌질한 이웃들이 계신가요? 그들의 못된 입과 도리어 도움을 줄 수 있는 귀마개를 준비하세요. 이 소음 차단기구 덕분에 바람잡이들의 속삭임은 귀찮은 백색 소음으로 변할 것입니다. 은은한 레이저 소리의 존재를 이해할 순 없지만 여러분의 귀엔 절대적으로 의존하지 않겠죠. 이 명상으로 마음 다스리기. 바로 저속하고 오히려 우습기까지 한 그들의 행동으로 스트레스를 받는다면 명상은 최고의 반전 카드입니다. 그런 찌질한 이들에게 정신적으로 휘둘리지 않고 내 감정을 온전히 지켜보세요. 그들은 여러분을 그리워하면서도 똥폼 잡고 있다는 사실을 실감하게 될 것입니다. 3. 믿을 수 있는 커뮤니티와의 연대. 조직 스토킹에 엮이게 되면 고립된 기분이 들기 마련이죠. 하지만 여러분은 혼자가 아닙니다. 같은 상황에 처한 사람들과 함께 모여서 경험을 나누고 서로 지지해주세요. 그런 찌질한 가해자들에게는 아예 대중의 시선에 노출되어야 한다는 점을 인식시키는 것이 절대적으로 중요합니다. 4. 웃음으로 상황 이겨내기. 가해자들에게 집착하게 하세요. 그들의 행동을 유치한 러브콜로 바꿔보시죠. 우리 관계는 특별해라는 그들의 헛소리에 맞서 이런 찌질한 애정 표현이 나에게 무슨 소용이겠어? 라고 대답해보세요. 그들의 고백을 가슴에 담아야 할 필요는 없으니까요. 5. 일상 속 소음 강화. 윗집이나 아랫집에서 소리가 들리는 걸 방지하기 위해 삐걱거리는 음악을 틀어 강력 반전하세요. 멀리서 저 자식들이 외치고 다니는 소리가 무색해질 것입니다. 변태 같은 지나치기 쉬운 생활소음에 그들의 음성으로 장비를 사용하지 못하게 하십시오. 6. 심리적 방어구 생성하기. 가해자들의 집착의 의미를 깨달으세요. 그들이 여러분에게 답답함을 느끼며 하는 행동들이 결국 자신의 존재 가치를 낮추는 축소판임을 이해하세요. 서로가 서로에게 의존하는 비극적 관계를 깨우치는 그 장면에서 웃음이 나올 겁니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.